50 ปีแล้ว อย่าเอาคำนินทาของคนมาบั่นทอนจิตใจเจ้าของให้มีสุขภาพที่บ่แข็งแรงค่ะ จำไว้เลยค่ะว่าคนที่เขานินทาเฮาน่ะ เขาบ่ได้มาซื้อกับข้าวกับน้ำให้เฮากินดอก เขาบ่ได้มาหาเงินให้เฮาใช้ เขาบ่ได้มาซ่อยเฮาใช้หนี้ เขาบ่ได้มาซ่อยเฮาแก้ปัญหาในชีวิตเฮา เขานำความทุกข์ลำบากใจมาให้เฮา เฮ็ดให้สุขภาพจิตเฮาบ่แข็งแรงซื่อๆดอกค่ะ เฮาน่ะรู้ตัวว่าเฮาเป็นจั่งใด เฮารู้ตัวว่าเฮาน่ะเป็นแบบใด เฮาบ่ได้เป็นแบบจั่งเขาว่า เฮาบ่จำเป็นต้องไปใส่ใจค่ะ บ่จำเป็นต้องไปเสียเวลาพิสูจน์ในความเป็นคนของเฮา หรือในความถูกต้องในตัวเฮาน่ะ บ่ต้องพิสูจน์ให้เขารู้ค่ะ คนที่เขาบ่อยากฟังเฮาน่ะ ต่อให้เฮาพิสูจน์จนตาย เขาก็บ่เชื่อเฮาคือเก่าค่ะ บ่ต้องเอาเวลานั้นไปเสียเวลา เอาเวลาไปหาเงิน ดูแลสุขภาพเจ้าของให้แข็งแรง เฮ็ดสุขภาพจิตเจ้าของให้สดชื่น หาแนวแซ่บๆกิน ดูแลสุขภาพเจ้าของ แล้วก็เฮ็ดสุขภาพจิตและสุขภาพกายเจ้าของให้แข็งแรงดีกว่าค่ะ